ފުނާ. އަތްފުނާ. އައްސަލާމު ޢަލައިކުމް. ދުނިޔެއަށް އަންނަމުންދާ އިންގިލާބީ ބަދަލުތަކާއެކު އެކި ދާއިރާތަކަށް ބޮޑެތި ބަދަލުތަކެއް އަންނަމުންދޭ. އަތްފުނާ މި ސިލްސިލާގަ އަލިއަޅުވާލަނީ މުސްތަޤްބަލްގެ ދިރިއުޅުމަށް ބަދަލު ގެނުވާ ފަސޭހަތަކެއް ގެނެސްދޭނެ ޓެކްނޮލޮޖީގެ އެކި ވަސީލަތްތަކަށް. ޓެކްނޮލޮޖީގެ އެކި ވަސީލަތްތައް ކުރިއަރަމުން އަންނައިރު އަޅުގަނޑުމެން މުއާމަލާތްތަކުގަ ބޭނުންކުރާ ފައިސާޔާ އެ ފައިސާ ބޭނުންކުރާ ގޮތްވެސް މިދަނީ ބަދަލުވަމުން. މި ހަފްތާގެ ޕްރޮގްރާމްގަ އަޅުގަނޑު މި ބަލާލަނީ ބްލޮކްޗެއިންއަށް. ބްލޮކްޗެއިންއަކީ ކޮބާ؟ ބްލޮކްޗެއިންއަކީ ކޮބާކަން އެނގިގެން މެނުވީ މި ބޭނުންކުރާ ހާލަތްތައް ފަހުމްވާން އުނދަގޫވާނެ. ބްލޮކްޗެއިންއަކީ އަޅުގަނޑުމެން އާއްމު ބަހުރުވައިން ބުނެދޭނަމަ މައުލޫމާތު އެކުލެވޭ އެއްޗެއް. މިއީ މާއްދީ ސިފައެއް ނެތް އެއްޗަކަށްވިޔަސް، މިއީ ސީޑީ، ޗިޕް އަދި ޕެންޑްރައިވް ފަދަ ތަކެތީގަ މައުލޫމާތު ރައްކާކުރާ ބީދައިން މައުލޫމާތު ރައްކާކުރާ މަސްނޫއީ ބްލޮކެއް. ޗެއިންއަކީ ގުޅުވާލެވިފަވާ ގިނަ އަދަދެއްގެ ތަކެތި. އެހެންކަމުން ބްލޮކްޗެއިން ވަނީ މައުލޫމާތު ބްލޮކްތަކެއް ހިމެނޭ ދިގު ފައްޗަކަށް. Imagine you can make transactions with anyone without carrying any cash or plastic money, and without anyone actually interfering like third-party applications or banks. އެއްވެސް ނޫޓެއް އަދި ޕްލާސްޓިކް ކާޑެއް މެދުވެރިކޮށް، ރުފިޔާ ގެންގުޅެން ނުޖެހޭ ދުވަހެއް ހިޔާލަށް ގެންނަވާ. މީ ބޭންކް ފަދަ އެއްވެސް ތިންވަނަ ޕާޓީއެއް މީގަ ނުހިމެނި ހިނގާ ކަމެއްނަމަ، ހިދުމަތް އަވަސްވާނެ މިންވަރުވެސް ސިފަކުރައްވާ. އެކަން މިވަނީ މިއަދު ހަގީގަތަކަށް ވެފަ. މީ މުއާމަލާތްތައް ހިނގާގޮތަށް އިންގިލާބީ ބަދަލު ގެނެސްދީފަވާ ޓެކްނޮލޮޖީއެއް. މީ ރައްކާތެރިކަން ކަށަވަރުކޮށްދީ، އަވަސް ހިދުމަތް ލިބުމަށް މެދުވެރިއެއް. މިއީ އެ މުއާމަލާތްތަކެއްގަ ހިމެނޭ ހުރިހާ އެންމެންގެ މައުލޫމާތު އަލުން ބަލަން ނުޖެހި ކަންކަން ނިމޭ ނިޒާމެއް. Everything will be tokenized and connected by a blockchain one day. ބްލޮކްޗެއިންގެ ވިސްނުން އުފައްދާ އެންމެ ފުރަތަމަ ޚިޔާލުކޮށްފަވަނީ 1991 ވަނަ އަހަރު ދިރާސާވެރިންގެ ޓީމަކުން. އެންމެ ފުރަތަމަ ދިރާސާވެރިންގެ ޓީމުން މިކަން ވުޖޫދުކޮށް ބޭނުންކުރެވޭ އެއްޗަކަށް ހަދަން މަސައްކަތްކުރީ ޓައިމް ސްޓޭމްޕެއްގެ ގޮތުގަ. އެއީ ޑިޖިޓަލް ޕްލެޓްފޯމްތަކުގަ ބޭނުންކުރާ ލިޔެކިޔުންތަކުގަ ތާރީޚް އަދި ގަޑި ކަނޑައެޅިގެން އެނގޭ ގޮތަށް ހެދުމަށް. އަދި ފަހުން އޮންލައިންކޮށް އެ ލިޔެކިޔުންތައް ހުރި ކަމަށް ވިޔަސް، އެހެން މީހަކަށް އެ ލިޔުމުގަ ހުރި އެއްވެސް އެއްޗެއް ބަދަލުކުރުމުގެ އިޚްތިޔާރު ނުދިނުމަށް. 1991 ވަނަ އަހަރު މި ޓެކްނޮލޮޖީ ވުޖޫދުކުރުމުގެ ވިސްނުން އުފަންވީއްސުރެ، މި އުފެއްދުން އޮތީ ބޭނުން ނުކުރެވި ރައްކާކުރެވިފަ. މި ޓެކްނޮލޮޖީ ތަރައްގީކޮށް އަމަލީ ސިފައެއް ގެނައުމުގެ މަސައްކަތް ފެށުނީ 1999 ވަނަ އަހަރު. އެއީ ނަންޓޯޝީ ނަކަމޯޓޯގެ މަސައްކަތެއްގެ ގޮތުގަ. ނަންޓޯޝީ ނަކަމޯޓޯ މި ޓެކްނޮލޮޖީ ބޭނުންކުރީ ޑިޖިޓަލް ކަރަންސީގެ ގޮތުގަ މިހާރު އަގު އަރައިގެން ގޮސްފަވާ ބިޓްކޮއިން އުފެއްދުމަށް. އެއީ މައުލޫމާތު އެކުލެވޭ ފައިލެއްގެ ގޮތަށް. މި އުފެއްދުމަކީ އެއްވެސް މީހަކަށް އޮންލައިން ޕްލެޓްފޯމްގަ ވެސް ބަދަލު ނުކުރެވޭ އެއްޗަކަށްވުމުން، މިއަށް އެންމެ ޚާއްޞަ ބޭނުމެއްގެ ގޮތުގަ މި ބޭނުންވި. ބްލޮކްޗެއިންއެއްގެ މައުލޫމާތު ރައްކާކުރުމަށްފަހު އެ ބަދަލުކުރުމަކީ ނާދިރު ކަމެއް. ދެން އަޅުމެންގެ ހިތުގަ އުފެދޭނެ ސުވާލަކީ އެހާ އުނދަގޫ ކަމަކަށް އެކަން ވަނީ ކީއްވެގެންތޯ؟ ބްލޮކްޗެއިން ބްލޮކެއްގަ ހިމެނޭ ބައިތަކަށް ބަލާލާއިރު، ބްލޮކެއްގަ ހިމެނެނީ މައުލޫމާތު އެ ބްލޮކެއްގެ ހޭޝް އަދި ކުރިއަށް އޮތް ބްލޮކްގެ ހޭޝް. ހޭޝްއަކީ ނިއުމެރިކް ވެލިއުތަކެއް ހިމަނައިގެން އުފައްދާ ބްލޮކްތަކުގެ ކޮމްޕިއުޓިންގ ބޭނުންކުރާ ނަމެއް. ކޮންމެ ބްލޮކެއްގަވެސް ރައްކާކުރެވޭ މައުލޫމާތު ބިނާވެގެންވަނީ އެއީ ކޮން ކަހަލަ ބްލޮކްޗެއިނެއްކަން ދެނެގަތުމާއެކު. މިސާލަކަށް، ބްލޮކްޗެއިންގެ ތެރެއިން ބިޓްކޮއިން ބްލޮކެއްގަ ހިމެނޭ މައުލޫމާތަށް ބަލާނަމަ، ބިޓްކޮއިން ބްލޮކެއްގަ ހިމެނެނީ ކުރެވޭ މުއާމަލާތް ނުވަތަ ޓްރާންސެކްޝަންގެ މައުލޫމާތު. މީގެ ތެރޭގަ އެ ރުފިޔާ ފޮނުވި ފަރާތުގެ މައުލޫމާތު، ރުފިޔާ ލިބެންވީ ފަރާތުގެ މައުލޫމާތު، އަދި އެ ފޮނުވި އަދަދެއްގެ މައުލޫމާތު ބިޓްކޮއިން ބްލޮކްގަ ހިމެނޭނެ. ބިޓްކޮއިން ބްލޮކެއްގެ ހޭޝްއަކީ ފިންގަޕްރިންޓެއް ފަދަ އެއްޗެއް. ފިންގަޕްރިންޓް ނުވަތަ އިނގިލީގެ ނިޝާނަކީ ވެސް ކޮންމެ މީހަކަށް ޚާއްޞަ އެއްޗެއް. އަދި ކޮންމެ އިނގިއްޔެއްގެ ނިޝާން އެހެން ހުރިހާ އިނގިލިތަކުގެ ނިޝާނާ ތަފާތުވާއިރު، އެހެން މީހެއްގެ އިނގިލީގެ ނިޝާނާ ވެސް އެއްގޮތެއް ނުވޭ. ހަމަ އެގޮތަށް ބިޓްކޮއިން ބްލޮކެއްގަ އެކުލެވޭ ހުރިހާ މައުލޫމާތަކީ ވެސް ސީދާ އެ ބްލޮކަކަށް އެކަނި ޚާއްޞަވާ އެއްޗެހި. ކޮންމެ ބްލޮކެއްވެސް އުފެއްދުމަށްފަހު ނުވަތަ ކްރިއޭޓް ކުރުމަށްފަހު، އެ ބްލޮކެއްގެ ހޭޝް ކަލްކިއުލޭޓް ކުރަނީ މުޅިން އާ ނަންބަރެއްގެ ގޮތުގަ. ބްލޮކްގެ އެތެރޭގަވާ މައުލޫމާތު ބަދަލުކޮށްފިނަމަ، އެ ބްލޮކެއްގެ ހޭޝްއަށްވެސް ބަދަލު އަންނާނެ. އެހެންކަމުން ހޭޝްއަކީ ބްލޮކަށް އަންނަ ބަދަލުތައް ބެލެހެއްޓުމުގަ ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރާ އެއްޗެއް. މިއީ ބްލޮކްގެ ފިންގަޕްރިންޓް ބަދަލުވުން ކަހަލަ ކަމެއް. އެއާއެކު ބްލޮކްގަ އެކުލެވޭ މައުލޫމާތަށް ބަދަލު ގެނެސްފިނަމަ އެކަން ދެނެގަނެވޭނެ. ބްލޮކެއްގަ ހިމެނޭ މައުލޫމާތުގެ ތިންވަނަ ބަޔަކީ އެ ބްލޮކަކާ ޖެހިގެން ކުރިއަށް އޮތް ބްލޮކެއްގެ މައުލޫމާތު. މިއީ ޗެއިންއެއް ނުވަތަ ފައްޗެއްގެ ގޮތުގަ މި ބްލޮކްތައް އެތުރިގެންދާ ގޮތަށް މުހިއްމު ބައެއް. އަދި އެއްވެސް މުއާމަލާތެއްގަ މައުލޫމާތު ބަދަލުވިޔަ ނުދިނުން ކަށަވަރުކޮށްދޭ ސިފަޔަކީ ވެސް މީ. އަދި ފައްޗެއްގެ ގޮތަށް އެކަތި އަނެކައްޗާ ގުޅުވާލަދޭ ސިފަޔަކީ ވެސް ކުރިއަށް އޮތް ބްލޮކްގެ މައުލޫމާތު އަބަދުވެސް ޖެހިގެން އަންނަ ބްލޮކްއަށް އެއްބައިގެ ގޮތުގަ ހިމަނާފަވުން. މިއީ ސެކިއުރިޓީ ފީޗާއެއްގެ ގޮތުގަ ހިމަނާފަވާ މުހިއްމު ބައެއް. މިސާލަކަށް، ބްލޮކްޗެއިންއެއްގަ ޖެހިޖެހިގެން އޮންނަ ތިން ބްލޮކް ނަގައިފިނަމަ، އެ ތިން ބްލޮކްގެ ތެރެއިން އެއްވަނަ ބްލޮކްގަ އޮންނަ ހޭޝް، ދެވަނަ ބްލޮކްގަ ޕްރިވިއަސް ބްލޮކް ހޭޝް ނުވަތަ އެއްވަނަ ބްލޮކްގެ ހޭޝްގެ ގޮތުގަ އޮންނާނެ. މި ނަންބަރަކީ ފައްޗެއްގެ ގޮތުގަ ކިތަންމެ ގިނަ ބްލޮކްތަކެއް ހުރި ނަމަވެސް، އަބަދުވެސް އޮންނާނެ އަދަދެއް ނުވަތަ ހޭޝްއެއް. އެހެންކަމުން، ދެވަނަ ބްލޮކުން އެއްވަނަ ބްލޮކްގެ ހޭޝް، އަދި ތިންވަނަ ބްލޮކްގަ ދެވަނަ ބްލޮކްގެ ހޭޝް ނަންބަރު އޮންނާނެ. އެއްވަނަ ބްލޮކަކީ ކޮންމެ ބްލޮކްޗެއިނެއްގަވެސް ވަރަށް މުހިއްމު ބްލޮކެއް. އެއީ އޭގެ ކުރިއަށް އެއްވެސް ބްލޮކެއް ނެތުމުން ޕްރިވިއަސް ބްލޮކް ހޭޝް ނުހިމެނޭ ބްލޮކަކަށްވާތީ. މި ޚާއްޞަ ސަބަބަށްޓަކާ ކޮންމެ ބްލޮކްޗެއިނެއްގެ އެންމެ ފުރަތަމަ ބްލޮކަށް ނަންދެވިފަވަނީ ޖެނެސިސް ބްލޮކްގެ ނަމުން. ބްލޮކްޗެއިންގަ ހިމެނޭ އެއްވެސް ބްލޮކެއްގެ މައުލޫމާތު ބަދަލުކޮށްފިނަމަ، އެ ބްލޮކްގެ ހޭޝް ނަންބަރު ބަދަލުވާނެ. އެއާއެކު އޭގެ ކުރިއަށް އަންނަ ބްލޮކްތަކުގެ ހުރިހާ ނަންބަރެއް ބަދަލުވެ، އެއީ އިންވެލިޑް ނުވަތަ ރަނގަޅު މައުލޫމާތު ނުހިމެނޭ ބްލޮކެއްގެ ކަމުގަ ދައްކާނެ. އެއްވެސް ހާލަތެއްގަ ބްލޮކްގެ ނަންބަރު މިގޮތަށް ބަދަލުކޮށްފިނަމަ، އެ ޗެއިންގަ ހިމެނޭ ގިނަ އަދަދެއްގެ ބްލޮކްތަކުގެ މައުލޫމާތު ދައްކާނީ އިންވެލިޑް ކަމަށް. ބްލޮކްޗެއިންތަކުގެ ސެކިއުރިޓީ ވަރުގަދަ ކުރުމަށް ހިމަނާފަވާ ހަމައެކަނި ސިފަޔަކީ ބްލޮކް ހޭޝް ނަންބަރެއްވެސް ނޫން. އެއީ މިހާރު ބޭނުންކުރާ ގިނަ ސޮފްޓްވެއާ އަދި އަލްގޮރިދަމްތަކާ ކޯޑިންގެ އެހީގަ ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ސީރިއަލް ނަންބަރުތަކެއް ޖެނެރޭޓް ކުރުމަކީ އުނދަގޫ ކަމެއް ނޫން. އެހެންކަމުން އެ ބްލޮކްގެ މައުލޫމާތު ބަދަލުކޮށް، ކުރިއަށް ހުންނަ ބްލޮކްތަކުގެ މައުލޫމާތު އިންވެލިޑް ނުވާވަރަށް އަދަދުތަކެއް ޖެނެރޭޓް ކުރުމަކީ މަދު ސިކުންތުކޮޅެއްގެ ތެރޭގަ ކުރެވިދާނެ ކަމެއް. ބްލޮކްތަކުގެ މައުލޫމާތު ރައްކާކުރުމަށް ދެން އޮންނަ ސެކިއުރިޓީ ފީޗަރއަކީ ޕްރޫފް އޮފް ވޯކް ކިޔާ އެއްޗެއް. މި ފީޗަރ މަސައްކަތްކުރާ ގޮތަކީ އާ ބްލޮކްތައް އުފެއްދުން ވަރަށް ލަސްކޮށްލައިގެން. ބިޓްކޮއިން ޗެއިންއަކަށް ބަލައިފިނަމަ، ޕްރޫފް އޮފް ވޯކް އުފެއްދުމަށް އާ ބްލޮކަކަށް ގާތްގަނޑަކަށް 10 މިނެޓް ނަގާ. އެހެންކަމުން އަލަށް އިތުރުކުރާ ނުވަތަ މައުލޫމާތު ބަދަލުކުރާ ކޮންމެ ބްލޮކަކަށް 10 މިނެޓް ނަގާނެ. އެހެންކަމުން ހޭޝް އަދި ޕްރޫފް އޮފް ވޯކް މި ދެ ފީޗަރގެ ސަބަބުން މި ބްލޮކްޗެއިންތަކުގެ މައުލޫމާތު އެއްވެސް ވަރަކަށް ބަދަލުކުރުމަކީ ވަރަށް އުނދަގޫ ކަމަކަށްވޭ. ބްލޮކްޗެއިން ބްލޮކްތަކުގެ ތިންވަނަ ސެކިއުރިޓީ ފީޗަރއަކީ މި ބްލޮކްތައް ބެހިފަވާ ގޮތް. މެދުގަވާ އެންމެ ބްލޮކަކަށް ހުރިހާ ބްލޮކްތަކެއްގެ ބަރުދަން ބަހާލުމުގެ ބަދަލުގަ، ޕީ2ޕީ ނެޓްވޯކް މެދުވެރިކޮށް ކޮންމެ ތަނަކަށްވެސް ޖޮއިންޓް ހަދާ އާ ޗެއިންއެއް އުފެއްދުމުގެ ފުރުސަތު އޮވޭ. ކޮންމެ ހިސާބަކުން މި ޗެއިންގަ ބައިވެރިވި ކަމަށް ވިޔަސް، މުޅި ޗެއިންގަ ހިމެނޭ ހުރިހާ މައުލޫމާތެއް އެއިން ކޮންމެ މީހަކަށްވެސް ލިބޭނެ. އެހެންކަމުން މިއީ ކޮންމެ ހިސާބަކުން ޗެއިންއާ ގުޅޭ މީހަކަށްވެސް އެ ޗެއިންގަ ހިމެނޭ ހުރިހާ މައުލޫމާތެއް ލިބޭނެކަން ކަށަވަރުކޮށްދޭ ސިފައެއް. ބްލޮކްޗެއިންއެއްގަ ބައިވެރިވާ މީހަކު އާ ބްލޮކެއް ހެދުމުން ދެންވަނީ ކިހިނެއްތޯ ބަލާނަމަ، އެކަން ހިނގާ ގޮތަކީ އަލަށް އުފައްދާ ބްލޮކް އެ ޗެއިންގަ ހިމެނޭ އެންމެންނަށްވެސް ފޯރުކޮށްދިނުން. އެއާއެކު އެ ޗެއިންގަ ހިމެނޭ އެންމެން އެ ބްލޮކްގެ ތެދުކަން ކަށަވަރުކޮށް ވެރިފައި ކުރާނެ. އެންމެން މި ބްލޮކް ވެރިފައި ކުރުމުން ބޮޑު ފައްޗަކަށް މި ބްލޮކްވެސް އިތުރު ކުރެވޭ. އެހެންކަމުން ބްލޮކްޗެއިންގެ ކޮންމެ ބައިވެރިޔަކަށްވެސް މި މައުލޫމާތު ލިބި، ސައްހަތޯ ކަށަވަރުކުރަން ފުރުސަތު ލިބޭ. މައުލޫމާތު ސައްހަ ނޫން ބްލޮކްތައް ވެރިފައި ނުކުރުމުގެ ސަބަބުން މި ޗެއިންނުން ބޭރުކުރެވޭނެ. ބްލޮކްޗެއިންގެ އެންމެ ބްލޮކެއް ބަދަލުކުރަން ކުރަންޖެހޭ މަސައްކަތް ގިނަވަނީ މި ހުރިހާ ސިފަތަކެއް މީގަ އެކުލެވޭތީ. އެއީ ކޮންމެ ބްލޮކެއްގެ ހޭޝް، ޕްރޫފް އޮފް ވޯކް އަދި ޕީ2ޕީ ފީޗަރ މެދުވެރިކޮށް، މަދުވެގެން އެ ބްލޮކްޗެއިންގެ 50% މައުލޫމާތު ބަދަލުކުރަން ޖެހޭތީ. މިއީ ވަރަށް މަދު ހާލަތެއްގަ މެނުވީ ނާދިރު ކަމެއް. ގިނަ ސެކިއުރިޓީ ފީޗަރތަކަކާއެކު ބްލޮކްޗެއިން ހަދާފަ ހުންނައިރު، މި ބްލޮކްތަކަކީ އަބަދުވެސް ބަދަލުތައް އަންނަމުންދާ އެއްޗެއް. މީގެ ތެރެއިން އެންމެ ފަހުގެ ބަދަލުތަކުގެ ތެރޭގަ ސްމާޓް ކޮންޓްރެކްޓްސް ހިމެނޭ. މީވެސް ކޮންމެ ބްލޮކެއްގަ ޕްރޮގްރާމްކޮށް ހިމަނާ މައުލޫމާތެއް. މިއީ ބައެއް ހާލަތްތަކުގަ ބިޓްކޮއިން އެކްސްޗޭންޖް ކުރުމަށް ބޭނުންކުރެވޭ ލުއި ގޮތެއް. އެއީ ސްމާޓް ކޮންޓްރެކްޓް ނުވަތަ އެއްބަސްވުމުގަ ހިމެނޭ މައުލޫމާތުގެ މައްޗަށް ބިނާކޮށް. ބްލޮކްޗެއިންގެ އުފެއްދުމަކީ ވަރަށް ގިނަ މީހުންގެ ޝައުގުވެރިކަން މިކަމަށް ދީލާލި ކަމެއް. ގިނަ ބަޔަކު ގަބޫލުކުރާ ގޮތުގަ މުސްތަޤްބަލްގަ މިއީ އާއްމު މުއާމަލާތްތަކަށް ބޭނުންކުރާ ފައިސާއަށްވެސް ވުން ގާތް އެއްޗަކަށް ވާތީ. ބްލޮކްޗެއިންއަކީ ހަމައެކަނި ފައިސާގެ މުއާމަލާތްތަކުގަ ބޭނުންކުރާ އެއްޗެއްގެ އިތުރުން، މެޑިކަލް ރެކޯޑްސް ބެލެހެއްޓުމަށާ، ޓެކްސް ރެކޯޑްސް އަދި އީ-ނޯޓަރީއެއްގެ ގޮތުގަވެސް ބޭނުންކުރާ އެއްޗެއް. އަމިއްލައަށް ބްލޮކްޗެއިންގެ ތެރެއަށް ވަންނަން ބޭނުންވާ މީހަކަށް ޖާވާސްކްރިޕްޓް ފަދަ ޕްރޮގްރާމިން ލެންގުއޭޖެއް ބޭނުންކޮށްގެން މިކަން ފެށިދާނެ. އެހުންތެރިން މިހާ ހިސާބުން ދެން ބަލާލަން ބޭނުންވާނީ މީ އަސްލު ކީއްކުރަން މުހިއްމުވާ އެއްޗެއްތޯ އަދި މުސްތަޤްބަލަށް ބްލޮކްޗެއިން މުހިއްމުވަނީ ކީއްވެގެންތޯ؟ އާއްމުކޮށް ހުރިހާ ވިޔަފާރިއެއްވެސް ހިނގަނީ މައުލޫމާތުގެ މައްޗަށް ބިނާކޮށް. މައުލޫމާތު އަވަހަށް ލިބުނު ވަރަކަށް އަދި އެ މުއާމަލާތުގެ ސައްހަކަން ކަށަވަރުވީ ވަރަކަށް ވިޔަފާރީގެ މުއާމަލާތްތައް އަވަސްވާނެ. މި މައުލޫމާތު ފޯރުކޮށްދިނުމަށް ބްލޮކްޗެއިން މުހިއްމުވަނީ ހުއްދަ ލިބިފަވާ ނެޓްވޯކް މެމްބަރުންނަށް އެކަނި އެކްސެސް ވެވޭ މައުލޫމާތު ފައިލްތަކެއްގެ ގޮތުގަ ބްލޮކްޗެއިން ބޭނުން ކުރެވުމުން. އެއާއެކު ވަގުތު ސަލާމަތްކޮށް ހާމަކަން ބޮޑު ގޮތެއްގަ ޚިދްމަތާ މަސައްކަތް ކުރިއަށް ގެންދެވޭނެތީ. ބްލޮކްޗެއިން ނެޓްވޯކަކުން އޯޑަރާ ފައިސާގެ މުއާމަލާތްތައް، އެކައުންޓްތަކުގެ މައުލޫމާތު އަދި އުފެއްދުންތެރިކަން ވަގުތުން ވަގުތަށް ޓްރެކް ކުރެވެމުންދާނެ. މި ޗެއިންގަ ހިމެނޭ އެންމެން އެއްބަސްވާ މައުލޫމާތުގެ ތަފްސީލްތައް ޗެއިންގަ ހިމެނޭއިރު، މިއީ މުސްތަޤްބަލްގަ މުއާމަލާތްތަކުގެ އިތުބާރު ބޮޑުކޮށްދީ، އާ ވަޒީފާތަކެއް އުފެދޭނެ ކަމެއް ވެސްމެ. ބްލޮކްޗެއިން މެދުވެރިކޮށް ލިބޭނެ އެންމެ ބޮޑު ފައިދާއަކީ ގިނަ ފަހަރު އޮޕަރޭޝަން އެކި މީހުން ބަލަހައްޓަމުންދާއިރު، ޑޮކިއުމެންޓްތައް ޑުޕްލިކޭޓްވުން ދުރުކޮށްދޭތީ. ރެކޯޑް ބެލެހެއްޓުމުގެ ނިޒާމްތަކަކީ މަކަރާ، ހީލަތާ، ސައިބަ އެޓޭކްތައް އަބަދުވެސް އަންނަ ނިޒާމްތަކެއް. ހަމައެއާއެކު ދެފުށްފެންނަ ސިޔާސަތުތައް ބައްޓަންވެފަ ހުންނަ ގޮތުން މައުލޫމާތު ކަށަވަރުކުރުމަށް ގިނަ ވަގުތުތަކެއް ހޭދަވޭ. ބްލޮކްޗެއިންތަކުގެ ސަބަބުން މި ހުރިހާ ކަމެއް މަދު ވަގުތުކޮޅެއްގެ ތެރޭގަ ޕްރޮސެސް ވެގެންދާނެ. އަތްފުނާ ޕްރޮގްރާމް ލިޔެ އުފެއްދީ އިނާޔަތް އަލީ. އަތްފުނާ. އަތްފުނާ. މިއީ ދިވެހިރާއްޖޭގެ އަޑުގެ އުފެއްދުމެއް.